ఉత్తరాదిన ముంబై ఢిల్లీతో పాటు ఛత్తీస్గఢ్ కూడా వానల బీభత్సానికి వణికిపోతుంది. ఇటీవల కురిసిన భారీ వర్షాలకు రాష్ట్ర వ్యాప్తంగా ఉన్న నదులు ఉప్పొంగి ప్రవహిస్తున్నాయి. గరియాబంద్లో బఘ్నాయి నది ఉధృతంగా మారింది. విజయపాల్ గ్రామాన్ని ముంచెత్తింది. అయితే బఘ్నాయి నది సమీపంలో కూలీలు పనిచేస్తుండగా ఒక్కసారిగా వరద పోటెత్తింది. దీంతో విజయపాల్ గ్రామంతో సంబంధాలు తెగిపోయాయి. కూలీలు అక్కడే చిక్కుకుపోయారు. వారి గురించి తెలుసుకున్న గ్రామస్తులు రెస్క్యూ టీమ్స్ కి సమాచారం అందించారు. అక్కడికి చేరుకున్న ఎన్డీఆర్ఎఫ్ బృందాలు 14 మంది కూలీలను వరదల నుంచి బయటకు తీసుకొచ్చారు. తాళ్లు, ట్యూబ్ల సాయంతో వరదల నుంచి సురక్షితంగా తీసుకొచ్చారు. రెస్క్యూ జరిగేంత వరకు కూలీలంతా ప్రాణాలు అరచేత పెట్టుకుని గడిపారు. నిమిషానికి పెరుగుతున్న వరద ఉధృతికి వణికిపోయారు. చివరికి రెస్క్యూ టీమ్స్ కాపాడటంతో అంతా ఊపిరి పీల్చుకున్నారు. Coisa da